హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు మన పెరట్లో దొరికే కొన్ని ఆకులతో కషాయం ఎలా చేయాలో చూపిస్తాను. దీన్ని ఒక్క టీ గ్లాస్ తాగితే చాలు, సాయంత్రానికి మీ జలుబు, దగ్గు, కఫం అన్నీ ఇట్టేపోతాయి. మరి దాన్ని ఎలా చేయాలో చూసేద్దామా? ముందుగా పొయ్యి వెలిగించి దానిపై ఒక గిన్నె పెట్టి అందులో ఒక పెద్ద గ్లాసుతో నీళ్లు పోయాలి. ఇప్పుడు ఈ నీళ్ళను కొంచెం కాగనివ్వాలి. నీళ్లు కాగాయి. ఇప్పుడు ఈ నీళ్ళల్లో 4 లవంగాలు వేయాలి. ఆ తర్వాత 3 వాము ఆకులను వేయాలి. అలానే 3 తమలపాకులు, ఇంకా 10 తులసాకులు అన్నింటినీ వేశాక ఇప్పుడు ఈ నీళ్ళని బాగా మరగనివ్వాలి. ముందుగానే చెప్పాను కదా, పెరట్లో దొరికేవి అని. వామాకు, తులసాకు, తమలపాకు ఇవన్నీ మన ఇళ్లల్లో దొరికేవే. ఇక లవంగాలు ప్రతి ఇంట్లోనూ ఉంటాయి కదా. సో ఇలా ఒక్కసారి కషాయం చేసి తాగండి, తేడా మీకే తెలుస్తుంది. తమలపాకు అరుగుదలని పెంచుతుంది. తులసి కఫాన్ని పోగొడుతుంది. వాము వల్ల జలుబు, దగ్గు నుండి మంచి ఉపశమనం కలుగుతుంది. ఇంకా లవంగాలు యాంటీ ఆక్సిడెంట్స్ని పెంచి మనలో ఉండే బ్యాక్టీరియాని చంపేస్తుంది. ఇంకా గొంతు నొప్పిని కూడా పోగొడుతుంది. దీన్ని తాగడం వల్ల ఎన్నో ఉపయోగాలు ఉన్నాయి. చూడండి, ఈ నీళ్లు కలర్ చేంజ్ అయ్యే వరకు బాగా మరగనివ్వాలి. ఆకులలోని సారమంతా నీళ్ళలోకి వచ్చేట్టు ఆకులు ట్రాన్స్పరెంట్గా అయ్యేంత వరకు మరగనివ్వాలి. దీన్ని తాగడం వలన పసిపిల్లలకు కలిగే కడుపుబ్బరం తగ్గుతుంది. మీ పిల్లల జలుబు, దగ్గు సాయంత్రానికి మాయమవుతాయి. చూడండి, నీళ్లు కలర్ చేంజ్ అయ్యాయి, ఆకులు కూడా ట్రాన్స్పరెంట్గా మారాయి. సో స్టవ్ ఆఫ్ చేసి దీన్ని వేడిగా ఉన్నప్పుడే తాగితే మంచి రిజల్ట్ ఉంటుంది. ఇది పసిపిల్లల దగ్గర నుండి పెద్దవారి వరకు అందరూ దీన్ని తాగొచ్చు. దీని టేస్ట్ కనుక మీకు నచ్చకపోతే ఇందులో కొంచెం తేనె కలిపి తాగొచ్చు. మీరు కూడా ఒకసారి దీన్ని ట్రై చేయండి. అలానే కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అనే బటన్ ఉంటుంది, దాన్ని మీరు క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.